ఏటీఎం గురించి కొన్ని వివరాలు. ఇది 23 రకాల వ్యాధులకు పరీక్షలు చేయగలదు. 15 నిమిషాల్లోనే ఈ పని పూర్తి చేస్తుంది. హెల్త్ ఏటీఎం పరీక్షలు చేయడమే కాదు, వెంటనే పేషెంట్లకు ట్రీట్మెంట్ కూడా చేయగలదని చెప్తున్నారు. హెల్త్ ఏటీఎంకు టచ్ స్క్రీన్ ఉంటుంది. ఇందులో ఆరోగ్య సంబంధిత సమాచారం ఉంటుంది. ఇది కంప్యూటర్ ఆధారిత సాఫ్ట్వేర్తో పనిచేస్తుంది. ఇంటర్నెట్ ద్వారా కస్టమర్ల ఆరోగ్య సమాచారాన్ని ఈ యంత్రం గ్రహించగలదు. ఈ హెల్త్ ఏటీఎం సెంటర్స్లో ప్రపంచ స్థాయి అత్యాధునిక వైద్య సదుపాయాలుంటాయి. జిల్లాలు, గ్రామాల్లో ఆరోగ్య సమస్యల్ని ఇది పరిష్కరించగలదు. దీని వాడకం తేలిగ్గా, ఖచ్చితత్వంతో ఉంటుంది. కార్డియాలజీ, న్యూరాలజీ, పల్మనరీ టెస్టులు, గైనకాలజీ, క్లినికల్ డయాగ్నోస్టిక్, లైఫ్ సేవింగ్ ఎక్విప్మెంట్, ఎమర్జెన్సీ సర్వీసులను ఈ కియోస్క్ నుంచి పొందవచ్చు. ఈ ఏటీఎం కేంద్రంలో కొన్ని రకాల వైద్య పరీక్షలు ఉంటాయి. టెస్టుల కోసం వెళ్లిన వారికి ఎలాంటి పరీక్ష చేయాలో అలాంటి పరికరాన్ని ఉపయోగించి వైద్య సిబ్బంది టెస్టులు చేయిస్తారు. ఏటీఎం నుంచి టెస్టుల ఫలితాలు రాగానే సంబంధిత మందులను పేషెంట్లకు ఇస్తారు. అలాగే ఈ కియోస్క్ ఏ డాక్టర్ని కలవాలో కూడా చెప్తుంది. వ్యక్తుల బరువు, ఎత్తు, రక్తపోటు, రక్తంలో గ్లూకోజ్ లెవెల్, శరీర ఉష్ణోగ్రత, బిఎంఐ, రక్తంలో హిమోగ్లోబిన్ శాతం, కండరాల బలం, వేలిముద్రలు, ఈసీజీ పల్స్ రేటు, బాడీలో కొవ్వు శాతం, ఆక్సిజన్ లెవెల్స్ వంటి వాటి వివరాల్ని కూడా ఈ హెల్త్ ఏటీఎం ద్వారా పొందవచ్చు. ఈ కియోస్క్ హెల్త్ ఏటీఎం ద్వారా డాక్టర్తో లైవ్ వీడియో కన్సల్టేషన్ కూడా పొందవచ్చు. హెల్త్ రిపోర్ట్ పొందడమే కాదు, ఏ మందులు వాడాలో కూడా చెప్తుంది. వీటన్నిటి ఆధారంగా మీ ఆరోగ్యం ఎలా ఉందో ఈ యంత్రం తెలుసుకోగలదు. ఏజెన్సీ ప్రాంతాల్లో ఈ ఏటీఎంలు గనుక ఉంటే ప్రజలకు చక్కగా వైద్య సదుపాయాలు అందుతాయి. వైరల్ ఫీవర్ల వంటి వాటిని మొదట్లోనే తగ్గించే వీలు ఉంటుంది. ముంబైలోని యోలో సంస్థ ఈ ఏటీఎంలను సప్లై చేస్తోంది. ఇప్పటికీ 1000కి పైగా పంపిణీ చేసింది. మరిన్ని పంపిణీ చేసేందుకు సిద్ధమవుతోంది.